హలో సార్ నేను డమ్ కొరియర్ సర్వీస్ నుంచి కాల్ చేస్తున్నాను సార్. చెప్పండి. మీకు పార్సల్ వచ్చింది సార్. పార్సలా? నేను బయట ఉన్నాను, ఇంట్లో ఎవరికైనా ఇచ్చేయండి. ఓకే సార్. ఇంతకీ ఏం పార్సల్? ఇదేదో కాండోమ్ ప్యాకెట్లో ఉంది సార్. ఏంటి కాండోమ్ ప్యాకెటా? రే, ఇంతకీ ఎవరికైనా ఇచ్చావా? ఇప్పుడే మీ నాన్నగారు కనిపించారు, ఆయనకి ఇచ్చేసాను సార్. అబ్బా చంపేసావు కదరా, అది కాండోమ్ ప్యాకెట్ రా. మా నాన్నకి తెలిస్తే చంపేస్తాడు రా. రే నీకు చెప్తే అర్థం కావట్లేదు రే, అది కాండోమ్ ప్యాకెట్ రే. ఇంట్లో ఎవరికైనా తెలిస్తే చంపేస్తారా రే. ప్లీజ్ రా, వెనక్కి తీసుకెళ్ళరా రే. ఎట్లా ఇప్పుడు ఏం చేయాలి? అసలు నువ్వు నాకెవరో తెలియదు బా. అమ్మో చంపేస్తాడేమో మా నాన్న.